హాయ్, వెల్కమ్ టు మై ఛానల్ JAITA బర్గీ ఫిట్నెస్. ఈరోజు నేను మా విక్కీ బర్త్డే సెలబ్రేషన్స్ మా విలేజ్లో చేసుకోవడానికి వచ్చేసాము. చూడండి, మా విలేజ్లో ఎంత బ్యూటిఫుల్ సీనరీస్ ఉంటాయి. మా విలేజ్ అండ్ చాలా బాగా ఎంజాయ్ చేసాము. అసలు ఇంత బాగా ఈ లాక్డౌన్లో ఇంట్లో ఉండి చాలా బోర్గా ఫీల్ అయ్యాం మేము. సో ఇలా రావడం వల్ల ఒక మైండ్ అనేది ఒక మంచి రిలాక్షన్ తీసుకున్నాము విక్కీ బర్త్డే సెలబ్రేషన్స్ అంటూ. ఓకేనా, చాలా బాగుంది. సో ఇదే ఫస్ట్ టైం మీరు మన ఛానల్ని చూస్తున్నట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నేను పెట్టే ప్రతి వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో రిసీవ్ అవుతాయి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్లయితే. సో గాయ్స్, తప్పకుండా మన ఛానల్ని ఎండింగ్ వరకు మిస్ అవ్వకుండా చూడండి. చాలా మంచి ఇంట్రెస్టింగ్ వీడియోస్ మీకు ఇంకా ముందుంటాయి. సో నా ఎంటైర్ లైఫ్ ఆ రోజు ఎలా స్టార్ట్ అయింది అక్కడి నుంచి మీకు నా వీడియో మొత్తం మీకు చూపించబోతున్నాను. ఎక్సర్సైజ్ కానీ, లైవ్ వెల్నెస్ క్లబ్ అండ్ లైవ్ వర్కౌట్స్, అక్కడి నుంచి నా సెషన్ స్టార్ట్. Vicky, happy birthday Vicky. Good morning. Good morning. Hey. Hey. Get up. Good morning Vicky. Happy birthday. ఫాస్ట్గా విక్కీ బర్త్డే కదా, హెడ్ బాత్ చేంజ్ చేశాను. లైవ్ వెల్నెస్ క్లబ్ టైం అయిపోయింది. సో చూడండి, 8 కల్లా మనకు లైవ్ వెల్నెస్ క్లబ్ స్టార్ట్ అయిపోతుంది ఎవ్రీడే. సో చాలా మోర్ దాన్ మనకు 4 గ్రూప్స్ ఉన్నాయి. 4000 పీపుల్ ఎట్ ఏ టైం ఒక హెల్తీ కమ్యూనిటీలో లాగిన్ అవుతాము. సో నేను హెల్త్ పరంగా చాలా హైజీనిక్గా ఉంటాను. మంచి గుడ్ న్యూట్రిషన్ యాడ్ చేసుకుంటూ మంచి, చూడండి ఎంత హెల్తీ ఫ్యామిలీ, మంచి కమ్యూనిటీ రిజల్ట్ షేర్ చేయడం. సో ఇది 9 కల్లా కంప్లీట్ అయింది. అండ్ నెక్స్ట్, సో మా విక్కీ బర్త్డే సెలబ్రేషన్ మా విలేజ్కి వెళ్తున్నాం సెలబ్రేట్ చేసుకునేదానికి. ఓకే, అన్ని సెషన్స్ అన్నీ కంప్లీట్ అయిపోయింది. మార్నింగ్ ఇంకా బైక్ ఎక్కేసి వెళ్తూ ఉన్నాం. ఓకే, రండి చూద్దాం. చూడండి ఇక్కడ, సో మా పొలం వచ్చేసాము. ఇప్పుడు చూడండి, మా పొలంలో కాటన్ ఫీల్స్ వేసాం, అంటే పత్తి చెట్టు, పత్తి పొలం. ఈ ఇయర్ పత్తి పంట చాలా బాగుంది. కాయలు చూడండి, పత్తి కాయలు, చెట్టు చాలా, అసలు నేచర్ అంటే వి ఆల్వేస్ నేచర్ లవర్స్ అనుకోవాలి మనం. ఎంత బాగుంటుందో అసలు. చూడండి మా పత్తి తోట ఎంత బాగుందో కదా, వెరీ నైస్. అండ్ ఇదంతా మా పొలమే. అదో చూడండి, మా అమ్మాయి, నాకు పాప JAITA, అండ్ అమ్మాయి వచ్చేసి సిరి, మా ఆడపడుచు కూతురు, తను మేనకోడలు అవుతుంది. యా, అండ్ ఇంకొకటి ఉంది మేనకోడలు, ఇదిగో ఇక్కడే ఉంది, చిట్టి పాప అమ్మాయి, అదో JAITA. అసలు ఇద్దరే వీళ్ళు బాగా అల్లరి ఎక్కువ వీళ్ళిద్దరికి. అసలు ఎంత తులిపి పిల్లలో. అబ్బా, మా చిట్టి పాప అయితే మరి చూడండి, JAITA చూడు ఎంత హ్యాపీగా ఆడుకుంటుందో పాపం.
లాక్డౌన్లో సిటీలో ఉంటే అసలు ఇవేమి కనిపించవు కదా, ఒక గాలి, ఒక నేచర్ ఎయిర్ అనేది ఉండదు కదా మనకు. సో విలేజెస్ అంటే బ్యూటిఫుల్ అని ఇక మనం ఇది చూస్తుంటేనే మీకు అర్థమవుతుంది కదా. ఇది చాలా బాగుంటుంది. చూడు, జైత అంతా పీకేస్తూ ఉంది పత్తి తోట. చూడండి, దూదంతా పెరిగేసింది. అదో సిరి చూడు, సిరి గుడ్ గర్ల్ అసలు. ఈ చిట్టుపాప తులిపి చూడు, అది చూడు. మళ్ళీ వీళ్ళిద్దరు ఎక్కడున్నా సరే ఎప్పుడు అల్లరి చేస్తూనే ఉంటారు. అది చూడు, ఆ తోటలు ఎట్లా ఎగురుతూ ఉన్నారు. పత్తికాయలన్నీ తీసేశారు, దూదంతా పెరికేశారు. వచ్చేసారు మళ్ళీ. ఒక్కటే ఆటలు అసలు వీళ్ళకి. అది చూడు ఎంత బాగా వచ్చిందో చిట్టుపాప. అన్నీ చూడండి, ఇక్కడ ఈ వరిలో అంత పచ్చగా ఉంది వరి అయితే. అసలు సూపర్ ఉంది అసలు వ్యూ అనేది. చూడు ఇక్కడ మళ్ళీ ఎగురుతాం. వీళ్ళ ఆటలబ్బా ఎంత బాగా ఆడుకున్నాయో. వీళ్ళ ఆటలు చూస్తే నాకు కూడా ఈ చిన్నప్పుడు నా మెమరీస్ అన్నీ నాకు చాలా బాగా గుర్తొచ్చాయి. అసలు ఎంత బాగుంది, నేను కూడా ఇలానే ఆడుకునేదాన్ని. చాలా బాగుంది కదా. అయ్యో, పడిపిల్ల పాడిపోయింది. అవునా, ఏమైంది సిరి? రేగించుకునింది. ఇప్పటి వరకు పిల్లల ఆటలు చూశారు కదా. ఇప్పుడు ఒక మంచి బ్యూటిఫుల్ సాంగ్ చూద్దాం. లెట్స్ స్టార్ట్. సఖియా చెలియా కౌగిలి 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 చెలి పండు. సఖియా చెలియా నీ ఒంపే సొంపే తొణికిన తొలి పండు. పచ్చదనమే పచ్చదనమే తొలి తొలి వలపే పచ్చదనమే పచ్చిక నవ్వుల పచ్చదనమే ఎతకు సంవతం చెలి ఎతకు సంవతం చెలి. పచ్చదనమే పచ్చదనమే ఎదిగే పరువం పచ్చదనమే నీ చిరునవ్వు పచ్చదనమే ఎతకు సంవతం చెలివే ఎదకు సంవతం చెలివే ఎదకు సంవతం చెలివే. చిలకమ్మ ఎర్ర ముక్కులే పిల్లవాకు పూవె పూసిన ఎర్ర రోజా పూత గులాబీ పసిపాదం ఎర్రాని రూపం ఉడికే కోపం ఎర్రాని రూపం ఉడికే కోపం సంధ్యావర్ణ మంత్ర. ఊపిరా
Say, hey, hey, now, baby.